เอา สบายดีทุกคนเนาะ มื้อนี้ก็สิพาทุกคนมาย่างเล่นอยู่สวนลุมพินีเนาะ มื้อนี้ก็พอดีหยุดเนาะ วันศุกร์ ก็เลยพากันมาย่างเล่น มาผ่อนคลาย ก็สิประมาณนี้เนาะ เบิ่งจากหน้าละ นอนหากะตื่น 3 โมง เบิ่งบรรยากาศ ป๊าด โคตรคักเลยพี่น้อง โคตรคัก พากันมาเบิ่งเนาะ ป๊าดโธ่ งาม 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 มีน้ำพุอีก ตอนหนึ่งพากันขี่ตัวเป็ดหั่น แต่บ่ได้ขี่ซ้ำ ค่ำก่อน ไปฮอดมันค่ำก่อน ส่วนเขาเบิ่งคือบ่กว้าง แต่เข้ามานี่ ป๊าดโธ่ ย่าง แต่พอได้เข้ามานี่ ป๊าด บักกว้าง อ้าว บัดนี้ก็ย่างไปเนาะ พากันย่างไป พากันย่างจับมือกันไปเนาะ พากันย่างไปสักพักหนึ่ง เอ้า พอดีเห็นฝรั่งเขายืนเบิ่ง เขี้ยวเขาเบิ่งหยัง มาเบิ่งเอา ป๊าด ตัวแล่น ตัวบักใหญ่พี่น้อง ตัวแล่น ฝรั่งพากันยืนเบิ่งแล้วก็เบิ่งนำเขา คือสิแม่นตัวแล่นนี่แหละ ฝรั่งพากันมายืน ฝรั่งงึดเลย ซุมกันบักหลาย เราก็ย่างไป ย่างไปฝั่งนี้ พอดีอ่าวก็เลย อ่าวเอิ้นว่า เด้ ทางพี้ก็มี ก็เลยย่างไปถ่าย บัดย่างมาเบิ่ง ป๊าดโธ่ โตบักใหญ่ ก็เลยได้ถ่าย มันย่างขึ้นมาบกนี่ สนาดเอ้ย เฮ้ย แน่กะเด้นี่ คันแม่นอยู่บ้านเฮานี่บ่เหลือแล้ว เจ้านี่นะ คัก ก็เบิ่ง ป๊าด เป็นตาย้านเด้ ปลาก็บักหลายอยู่ในน้ำนี่นะ ตัวนี้มันก็ยังย่างขึ้นมานี่เด้ ย่างขึ้นมาหา บัดนี้ก็พากันกลับแล้ว อยู่ในน้ำนี่ปลาบักหลายนะ ย่างกลับสิค่ำละ ฝรั่งก็ยังพากันมายืนเบิ่ง ย่างกลับพอดีจวบสวนดอกไม้ก็เลยถ่ายไว้ สวนดอกไม้ แล้วก็ เอ้ย นี่ อันนี้สวนบักงามพี่น้อง ดอกไม้เพิ่นงามหลาย ให้นางดม หอมหลายว่าซั่น ก็เลยว่ากลับ กลับ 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 แอคท่าไปหนึ่งที หอมมาก เอา คลิปนี้ก็สิมีส่ำนี้เนาะ